이야, 어마무시합니다. 적용과 구들짱입니다. 물건은 좋지만 홍보가 안 돼가지고 힘들어하는 중소기업에 제가 돈 한 푼 안 받고 홍보해드리고 있습니다. 자, 오늘은 나리온 42V 과연 귀농귀촌 해가지고 잡목 제거하는데 쓸만한가 지금 보시죠. 나리온 42V 충전톱인데요. 충전톱 중에서 16인치를 해가지고 이런 잡목 제거하는 데는 무난하다. 20cm 넘어가는 건 안 맞지만 20cm 이하 되는 건 요것도 괜찮다.